잠시도 있어요 왜? 공태광? 하... 왔냐? 하고 싶은 말이 뭔데? 야, 어제 많이 놀랬는데 공태광 어? 나는 잘 모르겠어 그러니까 나한테 아무것도 묻지마 됐네 미안하단 말 안 했으니까 그럼 나도 미안하단 말 안 한다 야 너 근데 얼굴 좀 빨개진 것 같다? 아니거든? 에헤헤헤 너 고맙다 에헤어 네 너, 나, 나 너, 나, 나 너, 나, 나 너, 나, 나